హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఇందులో ఉన్నటువంటిది ఇది అబ్రాస్. వీటి యొక్క వయసు వచ్చి 3 నెలల 10 రోజులు అయింది. నెక్స్ట్ సంక్రాంతికి అయితే పర్ఫెక్ట్ మనకు పందెం పుంజులుగా మనకి అవి తయారవుతూ ఉంటాయి. ఇది వచ్చి మైల 3 కూడా, ఇది ఒక మైల. ఈ 3 కూడా మనకు పుంజు పిల్లలే. మరొక సంక్రాంతి వరకైతే మనకి ఇవి పందెంకి సిద్ధంగా ఉంటాయి. మనమైతే వీటిని పెంచుతూ ఉన్నాము. అవి ఆరోగ్యపరంగా బాగుంటూ ఉన్నాయి. వాటి యొక్క బాడీ వెయిట్, వాటి యొక్క హైటు అన్నీ కూడా బాగుంటూ ఉన్నాయి. మనం ఇచ్చే ఫీడ్ ఏంటంటే వాటికి పొద్దున పూట క్రములు ఫీడు, సాయంత్రం పూట మక్కలు, వడ్లు, ఈ విధంగా మనం ఫీడ్ ఇస్తూ ఉన్నాము. వాటితో పాటు నెలకు ఒకసారి మనం అయితే వాటికి లివర్ టానిక్ అనేది, యాంటీబయాటిక్ అనేది కలుపుతూ ఉన్నాము. ఓకే ఫ్రెండ్స్, మీరు కూడా మీ పిల్లలకైతే ఈ విధంగా కలుపుతూ ఉండాలి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.